ม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็อาจสิมาตามแนวทางพี่น้องเนาะ สำหรับนิเคอิ VIP เนาะ เช้าบ่ายเนาะครับเนาะ สำหรับมื้อนี้เนาะ มันออกหยังพี่น้อง สำหรับรอบเช้าเนาะ รอบเช้าออก 14 ก็ถือว่าปังเนาะพี่น้องเนาะ ให้เด่น 1 กับ 2 เนาะ ก็มาที่ 14 เนาะ สำหรับรอบเช้าเนาะ ส่วนรอบบ่ายนี่ก็เข้าแต่เด่นเนาะพี่น้องเนาะ แต่ว่าเจาะบ่เข้าเนาะครับเนาะ สำหรับรอบ VIP เฮา อ่ะ ก็ไปกันต่อเลยพี่น้อง ของงวดวันที่ 30 เด้อครับเด้อ บัดนี้ 30 กันยา 68 นะครับเนาะ สำหรับนิเคอิเฮาพี่น้อง อันนี้คือนิเคอิ VIP เนาะพี่น้องเนาะ มี VIP เช้าบ่ายเด้อครับเด้อ นะครับ นิเคอิเนาะพี่น้องเนาะ โอ้ย เว้าติดลิ้นพี่น้อง จะฝากพี่น้องกดไลค์กดแชร์กดให้กำลังใจบ่าวภูมิเด้อพี่น้องเด้อ ช่องน้อยๆ ของบ่าวภูมินี่เนาะพี่น้องเนาะ ยอดวิวก็หลักร้อยนี่แหละพี่น้องเอ้ย เฮาบ่แม่นช่องใหญ่เนาะ แต่ว่าตัวเลขบ่าวภูมิก็เข้าอยู่พี่น้อง ส่วนมากเด่นเข้าเนาะ แต่ว่าบ่าวภูมิก็ลางเทื่อเจาะบ่ค่อยเข้าเนาะพี่น้อง ก็มาเบิ่งรอบเช้านำกันพี่น้อง สำหรับ VIP เนาะ สำหรับรอบเช้าเนาะ ให้เด่น สำหรับรอบเช้าเนาะพี่น้องเนาะ เด่น 5 กับ 6 เด้อพี่น้องเด้อ สำหรับรอบเช้า VIP เนาะ เด่น 5 กับ 6 พี่น้อง ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง บัดนี้เด่น 5 กับ 6 เนาะ 57 58 59 67 68 69 อันนี้คือรอบ VIP เด้อครับเด้อ นี่สำหรับแนวทางเนาะครับเนาะ รอบ VIP ชุดสามตัวก็ 459 เนาะ แล้วก็ 012 พี่น้องนะ สำหรับเด่นเนาะ บ่าวภูมิให้เด่นไปที่ 5 เด่น 5 รอง 6 เนาะครับเนาะ อันนี้คือรอบเช้าเด้อครับเด้อ สำหรับนิเคอิเนาะ บัดนี้มาเบิ่งรอบบ่ายพี่น้อง สำหรับรอบบ่าย สำหรับรอบบ่ายเนาะ บ่าวภูมิใช้เด่นตัวใดเนาะพี่น้อง มันออกมื้อนี้ 471 เนาะครับเนาะ รอบบ่ายมื้อนี้ 471 สำหรับรอบบ่ายเนาะ ตัวเด่นพี่น้อง บ่าวให้เด่นไปที่ 3 เด่น 3 กับ 4 เด้อครับเด้อ นี่สำหรับรอบบ่ายเนาะ เด่น 3 กับ 4 พี่น้อง ก็มาจับคู่นำกันเลยพี่น้อง บัดนี้ 3 กับ 4 35 36 37 45 46 47 กันไว้ก็คือ 30 กับ 40 นะครับเด้อ นี่ อันนี้คือตัวกันนะครับเนาะ สำหรับนิเคเนาะ นิเคอิ ผู้อื่นเนาะพี่น้องเนาะ VIP สำหรับตัวเด่นเนาะ บ่าวก็มักที่ 35 แล้วก็ 46 เนาะ ระวังเด้อพี่น้อง 6 กับ 9 ตัวเดียวกันเด้อครับเด้อ นี่ ระวังไว้เด้อพี่น้องเด้อ นี่ 6 กับ 9 ตัวเดียวกันเนาะพี่น้อง อ่ะ นี่ก็คือแนวทางเนาะ สำหรับนิเคอิ VIP เนาะ เช้าบ่ายเนาะพี่น้องเนาะ อ่ะ ไผมักแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามเด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากเพียงส่ำนี้เด้อพี่น้องเด้อ อ่ะ สบายดีครับ